వెల్కమ్ టు అశోక్ DevOps తెలుగు. ఈ వీడియోలో మనం టెరాఫామ్ ఎలా ఇన్స్టాల్ చేయాలి మ్యాక్బుక్లో అనేది చూద్దాం. సో లెట్స్ జంప్ ఇన్ టు ద వీడియో. సో ఫస్ట్ ఓపెన్ క్రోమ్ బ్రౌజర్ అండ్ టైప్ టెరాఫామ్ డౌన్లోడ్. సో మీకు ఫస్ట్ పేజ్ వచ్చేసి ఇన్స్టాల్ టెరాఫామ్ హ్యాషికార్ప్ డెవలపర్ అని కనిపిస్తుంది. సో ఈ లింక్ని క్లిక్ చేయండి. సో ఇక్కడ మనం చూస్తే మనకి టెరాఫామ్ ఇన్స్టాలేషన్ macOS, విండోస్, లైనక్స్, FreeBSD, OpenBSD, సోలారిస్ అని ఆప్షన్స్ కనబడుతున్నాయి. సో ప్రజెంట్ లేటెస్ట్ వెర్షన్ వచ్చేసి టెరాఫామ్ 1.3.5 లేటెస్ట్ వెర్షన్. ఓల్డర్ వెర్షన్ డౌన్లోడ్ చేసుకోవాలనుకుంటే ఇక్కడ మీకు కనబడుతుంది 1.2.9, 1.1.9, 1.0.11. సో మీరు జనరల్గా మనం లేటెస్ట్ చూస్ చేస్తాం. ఎనీ స్పెసిఫిక్ రిక్వైర్మెంట్ ఉంటే మనం ఓల్డర్ వెర్షన్కి వెళ్తాం. సో మీ macOSలో ఆల్రెడీ బ్రూ ఉంటే డైరెక్ట్ 2 కమాండ్స్తోని టెరాఫామ్ ఇన్స్టాల్ చేయొచ్చు. సో నేను మాన్యువల్గా ఎలా ఇన్స్టాల్ చేయాలని చూపిస్తాను. సో నా ల్యాప్టాప్ వచ్చేసి యాపిల్ M1. సో ఐఎమ్ చూసింగ్ ARM64. సో డౌన్లోడ్ పైన క్లిక్ చేసి డౌన్లోడ్ చేసుకోండి. సో ఇది వచ్చేసి టెరాఫామ్ బైనరీ డౌన్లోడ్ చేస్తుంది. సో ఈ జిప్ ఫైల్ డౌన్లోడ్ అయిన తర్వాత దీన్ని అన్జిప్ చేయండి. డబుల్ క్లిక్ చేస్తే అన్జిప్ అవుతుంది డైరెక్ట్. సో ఇది టెరాఫామ్ ఎగ్జిక్యూటబుల్ ఫైల్. సో ఈ టెరాఫామ్ ఎగ్జిక్యూటబుల్ ఫైల్ని మనం ఎగ్జిక్యూట్ చేయాలి. సో దానికి వచ్చేసి మనం ఫస్ట్ టెర్మినల్ ఓపెన్ చేయండి. తర్వాత CD డౌన్లోడ్స్కి వెళ్తే లిస్ట్ అనే కమాండ్ యూజ్ చేయండి, LS. సో మీకు టెరాఫామ్ ఎగ్జిక్యూటబుల్ ఫైల్ ఇంకా టెరాఫామ్ యొక్క జిప్ ఫైల్ కనబడుతుంది. సో ఫస్ట్ కమాండ్ వచ్చేసి ఎకో $path అని ఎంటర్ చేయండి. సో ఇది మనకు బైనరీస్ ఉన్న లొకేషన్ ఇస్తుంది. సో ఇందులో ఏదైనా ఒక డైరెక్టరీకి మన టెరాఫామ్ ఎగ్జిక్యూటబుల్ ఫైల్ని కాపీ చేసుకోవాలి. సో దానికి sudo copy cp terraform to user local bin, ఎంటర్. సో పాస్వర్డ్ అడుగుతుంది, పాస్వర్డ్ ఎంటర్ చేయండి. సో కాపీ అయిపోయింది. సో కాపీ అయిపోయిన తర్వాత మనం టెరాఫామ్ ఇన్స్టాలేషన్ పర్ఫెక్ట్ ఉందా లేదా అని తెలుసుకోవడానికి ఈ కమాండ్ ఎగ్జిక్యూట్ చేయండి. టెరాఫామ్ -version. మీకు టెరాఫామ్ కరెక్ట్ ఇన్స్టాల్ అయితే ఇక్కడ టెరాఫామ్ వర్షన్ చూపెడుతుంది. సో టెరాఫామ్ వర్షన్ 1.3.5 ఆన్ డార్విన్ ARM64. సో మీకు ఏమన్నా టెరాఫామ్ కమాండ్ లైన్ హెల్ప్ కావాలంటే టెరాఫామ్ -help అని టైప్ చేయండి. సో ఇది మనకి టెరాఫామ్ -helpలో డిఫరెంట్ కమాండ్స్ వాటి యూసేజ్ అనేది ఇస్తుంది. మ్యాక్బుక్లో టెరాఫామ్ ఇన్స్టాల్ చేసుకోవాలంటే ఫస్ట్ టెరాఫామ్ ఎగ్జిక్యూటబుల్ని డౌన్లోడ్ చేసుకోవాలి. నెక్స్ట్ మ్యాక్లో ఎగ్జిక్యూటబుల్ పాత్ తెలుసుకొని ఆ పాత్లో మనం ఎగ్జిక్యూటబుల్ ఫైల్ని కాపీ చేయాలి. సో తర్వాత మనం టెరాఫామ్ కమాండ్స్ కొన్ని రన్ చేసి వెరిఫై చేసుకోవచ్చు. సో దట్స్ ఆల్ ఫర్ టుడే. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ like and subscribe for more videos.